ఫ్రెండ్స్, నేను మీ నిత్యాని. ఈరోజు నేను మీకోసం ఒక చిట్కా చెప్తాను. అదే అమ్మమ్మ చిట్కా. మనకి జలుబు చేసినప్పుడు బాగా దగ్గొస్తుంది కదా, అప్పుడు ఒక లవంగం తీసుకొని దాన్ని బుగ్గన పెట్టుకోవాలి. అది పెట్టుకొని దాని నుంచి వచ్చే వాటర్ దాన్ని స్లోగా మింగుతూ ఉండాలి. ఫ్యూ మినిట్స్లో మీ దగ్గు మొత్తం పోద్ది. నేను ఈ చిట్కా ఫాలో అయ్యాను, మీరు కూడా ఫాలో అవ్వండి. థ్యాంక్ యూ ఫ్రెండ్స్, గుడ్ నైట్.